해성 칼럼 세상 이야기 추억의 골드팝송 시간입니다. 오늘 추억의 골드팝송에서 소개해드릴 곡은 CCR 밴드의 노래를 준비했습니다. CCR을 소개해드리면 CCR의 첫 번째 C 약자는 크리던스는 톰 포거티 친구의 이름에서 크리던스를 가져오고 클리어워터는 올림피아 맥주의 광고에서 카피하고 그리고 리바이벌은 멤버들의 헌신을 새롭게 한다는 뜻으로 이름을 합성해서 부르고 가지게 되었습니다. 그래서 크리던스 클리어워터 리바이벌은 더러운 물을 정화해서 다시 깨끗하게 공급한다라는 뜻도 가지고 있습니다. CCR은 1967년 미국 캘리포니아주 엘세리토에서 결성된 가장 미국적인 4인조 록밴드로 알려져 있습니다. 보컬에 존 포가티, 그리고 형은 기타 톰 포가티, 그리고 스튜 쿡은 베이스, 그 다음에 더글라스 클리포드는 드럼, 이렇게 4명으로 구성된 이들은 1958년부터 블루벨벳이라는 그룹으로 활동하다가 1967년에 발표한 크리던스 클리어워터 리바이벌 앨범이 성공을 거두게 됩니다. 앨범에 수록된 수지큐가 미국 내 인기순위 11위에 오르고 1969년에 발표한 베이유 컨츄리가 히트했고 프라우드 메리는 미국 빌보드 싱글 차트 2위에 오르며 CCR의 최대 히트곡이 되었습니다. 미국 남부의 이미지들이 결합된 CCR의 음악은 다른 밴드들에게서는 느낄 수 없는 차별화된 매력을 가지고 있습니다. 미시시피강에서 운행했던 전기선 프라우드 메리로부터 영감을 받은 곡이 프라우드 메리입니다. 1971년 톰 포거티가 밴드를 떠난 뒤에 CCR은 1972년까지 5년 동안 마지막 앨범을 발표한 뒤 해체되었습니다. 해체 이후 멤버들은 각자 솔로로도 활동하기도 하였습니다. CCR은 1993년 로큰롤 명예의 전당에 헌액되었습니다. CCR입니다. 내 기억에는 비가 내린 지 오래되었지. 구름들이 신비하게 떨어지고 있으면 혼란스럽지. 대지 위에는 좋은 사람들은 나이를 넘어서 태양을 찾으려 하지. 그래서 난 놀라워. 아직도 난 놀라워. 누가 멈출 수 있는지 이 비를. 난 버지니아로 내려갔지. 응징처를 구해 폭풍우를 피하려 말이야. 거짓말에 사로잡혀 나는 보았지. 탑이 자라나는 것을. 5개년 교육과 뉴딜 정책은 과대 포장되어 있어 금빛의 인처럼. 그래서 난 놀라워. 아직도 난 놀라워. 누가 멈출 수 있는지 이 비를. 들었어. 가수들이 노래하고 있기에 얼마나 많이 박수를 보냈는지 몰라. 군중들은 힘차게 다 함께 유지하고 있었어. 따뜻함을 말이야. 그리고 조용히 비는 계속 떨어지고 있네. 내 귓가에. 그래서 난 놀라워. 아직도 놀라워. 누가 이 비를 멈출 수 있는지 말이야. CCR의 Who Stopped the Rain이었습니다.
전에 누군가가 내게 말했지. 폭풍 전에는 고요가 있다고 말이야. 난 압니다. 그 고요가 오고 있다는 것을. 고요가 끝나면 그들은 말을 하죠. 맑은 날 비가 내릴 것이라고. 난 압니다. 물처럼 빛난다는 것을. 난 알고 싶습니다. 당신은 그 비를 보신 적 있나요? 난 알고 싶습니다. 당신은 그 비를 보신 적 있나요? 화창한 날인데 비가 오네요. 어제는 하루 동안 날씨는 춥고 비는 엄청 뿌렸죠. 난 압니다. 그것이 내 인생의 시련이라는 것을. 영원히 계속 반복될 거예요. 원처럼 빨리 그리고 천천히. 난 압니다. 그것을 멈출 수 없다는 것을. 난 놀랐지. 난 알고 싶습니다. 당신은 그 비를 보신 적 있나요? 난 알고 싶습니다. 당신은 그 비를 보신 적 있나요? 화창한 날에도 비가 오네요. 난 알고 싶습니다. 당신은 그 비를 보신 적 있나요? 난 알고 싶습니다. 당신은 그 비를 보신 적 있나요? 화창한 날에도 비가 오네요. 네, CCR의 Who Stopped the Rain, Have You Ever Seen the Rain 두 곡을 보내드렸습니다. 이 두 곡의 특징은 올람전의 고엽자가 마치 비처럼 내리는 것을 묘사하고 있습니다. 전쟁의 슬픔과 고통을 특유의 음성과 음악으로 잘 표현한 곡이 아니었나 생각됩니다. 그럼 이어서 계속 감상하시겠습니다. CCR입니다. 그만두었어. 좋은 직장이었지만 도시에서 일을 했지. 사장을 위해서 밤낮으로 말이야. 그리고 나는 잠깐 동안 시간도 잠을 잘 수 없었어. 걱정했던 거지. 일이 어떻게 될지 몰라서 말이야. 커다란 바퀴는 쉬지 않고 돌아가고 프라우드 메리오는 계속 열을 품으면서 돌고 있어. 돌고 있어. 돌고 있지. 강의를. 깨끗하게 접시도 닦았었지. 멤피스에서. 힘도 들었었지. 고통이 있을 만큼 뉴올리언스에서는. 그러나 난 알 수 없었어. 좋았어. 외곽의 도시는 말이야. 내가 타보기 전까지 강의 보트는 여왕이었지. 커다란 바퀴는 쉬지 않고 돌아가고 프라우드 메리오는 계속 열을 내뿜으면서 돌고 있어. 돌고 있어. 돌고 있지. 강의를. 만약 당신이 올 수 있다면 강에 내 길을 당신은 볼 수 있고 일부 사람들이 살고 있지. 당신은 하지 않아도 돼. 고민 따위는. 이유는 당신이 돈이 없다 해도 사람들은 강에서 기부를 하니까 말이야. 커다란 바퀴는 쉬지 않고 돌아가고 프라우드 메리오는 계속 열을 품으면서 돌고 있어. 돌고 있어. 돌고 있지. 강의를. 돌고 있어. 돌고 있어. 돌고 있지. 강의를 말이야. 네, 들으신 곡은
CCR의 프라우드 메리오였습니다. 이어서 계속 감상하시겠습니다. 내가 아주 작은 아이였을 테지 나의 엄마는 흔들어 주셨지 내 아기 침대를. 그곳은 오래된 목화밭이었어. 고향집이 있는. 그곳은 아래쪽에 루이지애나에 있지. 정확히 일말거리에 있는 텍스카나로부터. 그곳은 오래된 목화밭이었어. 고향집이 있는. 언제인가 둥그런 목화 열매들이 썩어버리면 당신은 딸 수 없었지. 아주 많이 목화를 말이야. 그곳은 오래된 목화밭이었어. 고향집이 있는. 그곳은 아래쪽에 루이지애나에 있지. 정확히 일말거리에 있는 텍스카나로부터. 그곳은 오래된 목화밭이었어. 고향집이 있는. 내가 아주 작은 아이였을 때 나의 엄마는 흔들어 주셨지 내 아기 침대를. 그곳은 오래된 목화밭이었어. 고향집이 있는. 그곳은 아래쪽에 루이지애나였어요. 정확히 일마일거리에 있는 텍스카나로부터. 그곳은 오래된 목화밭이었어. 고향집이 있는. 언제인가 둥그런 목화 열매들이 썩어버리면 당신은 딸 수 없었지. 아주 많이 목화를 말이야. 그것은 오래된 목화밭이었어. 고향집이 있는. 그것은 아래쪽에 루이지애나였어. 정확히 일마일거리에 있는 텍스카나로부터. 그것은 오래된 목화밭이었어. 고향집이 있는. 내가 아주 작은 아이였을 때 나의 엄마는 흔들어 주셨지 내 아기 침대를. 그것은 오래된 목화밭이었어. 고향집이 있는. 그것은 아래쪽에 루이지애나였어요. 정확히 일마일거리에 있는 텍스카나로부터. 그것은 오래된 목화밭이었어. 고향집이 있는. 그곳은 오래된 목화밭이었어. 고향집이 있는. 네, 오늘 들려드린 곡은 CCR의 Who Stopped the Rain, Have You Ever Seen the Rain, Proud Mary, 그리고 카튼필드 이렇게 네 곡을 보내드렸습니다. 가장 미국적인 밴드라는 CCR은 특유의 경쾌한 리듬이 특징입니다. 특히 드럼의 신나는 듯한 연주도 아주 흥미롭습니다. 그럼 시청해주신 여러분 대단히 감사합니다.